สำบายดีพี่น้องป้องปาย อ้ายชายหญิงกล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป.ลาว พี่น้องทางโซนยุโรป แล้วก็พี่น้องประเทศไทยบ้านเฮาเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็เป็นคลิปต่อจากมื้อวานเนาะพี่น้องเนาะ ที่พี่น้องเห็นผู้ข้านั่งจักเตาะเนาะ กะหลายคนก็สงสัยว่าตะดุยละจักเตาะไปเอ็ดเลยเนาะพี่น้องเอ้ย เกี่ยวข้าวแล้ว ลมหนาวมา ข้าวใหม่ปลามัน เพิ่นว่าไก่กะอย่าสู้กันพี่น้องเอ้ย จักละว่านี่เลย ก็เลยละมาสานซุ่งเนาะพี่น้องเนาะ สานซุ่มไก่เด้อพี่น้องเอ้ย มื้อนี้เป็นคลิปก่อหัวซุ่มไก่เนาะพี่น้องเนาะ อันนี้เป็นซุ่มขังไก่นะฮะ พี่ๆเพื่อนๆ ที่ผู้ข้านั่งจักเตาะมื้อวานนี้ละ มื้อนี้ก็มาเอ็ดคลิปก่อหัวเนาะครับเนาะ ยังไม่ทันได้อันสาน ยังไม่ทันได้ปลูกดอก ตอนนี้เราเริ่มก่อหัวซุ่มนะฮะ หัวซุ่มไก่ ซุ่มไก่ของเฮาแหละเนาะพี่น้องเนาะ ใช้ไม้ไผ่พี่น้อง ไม้ไผ่หรือว่าไม้พางเนาะ บ้านตะดุยเราฮ้องไม้พาง หรือว่าไม้ไผ่บ้านก็ได้ แต่ไม้ไผ่บ้านน่ะขี้คร้านจัก ก็เลยใช้ไม้พาง มันจักง่าย ไม้พางเนี่ยลูบๆเอาก็ได้หั้นนะ ง่ายๆหั้นนะ เพราะเฮามีได้เอ็ดขาย เฮามีได้เอ็ดไปจำหน่าย เฮาเอ็ดเฉพาะขังไก่เฮา 10 โตพี่น้องเอ้ย ไก่ผู้ทั้งนั้นเลยเด้พี่น้องเอ้ย ไก่ผู้ ไก่ชนเนาะ ไก่ตีไก่ชนเนาะพี่น้องเนาะ ก็จำเป็นต้องได้สานเอง คันเฮาละลงทุนซื้อก็โย่แพงได้พี่น้องเอ้ย ซุ่มหลังหนึ่งก็ 180 เนาะพี่น้อง แพงเติบอยู่ 10 หลังก็ 1,800 เพราะว่าเฮาก็มีฝีมืออยู่ด้านการจักสาน เฮาก็โย่สานเองแล้ววะเนาะพี่น้อง เฮาภรรยาเลยเนาะ ตัดไม้มาแล้วก็จักเตาะแล้วก็สานแล้วพี่น้อง อันนี้คือวิธีการหึ่นเนาะครับ ก่อหัวเพิ่นว่า วิธีการหึ่น วิธีการก่อหัวซุ่มก็ละประมาณนี้ ขัดไปพร้อม เพื่อว่าเพื่อมีให้มันดีนหั้นนะพี่น้อง ขัดไปพร้อมมีให้มันดีน เพราะว่าเวลาเฮายัดทับยัดทับกันไปหลายๆ มันละดีน เฮาต้องขัดไปซะก่อน แล้วเฮาจั่งไปพื้น ไปพื้นแล้วจั่งแก่นับใหม่เนาะพี่น้องเนาะ นับทำไอ้ เว้าง่ายก็ขัดให้มันลงโตหั้นนะ ให้มันลงตัว ถ้ามันไม่ลงตัว มันจะขัด มันจะสานไปบ่ได้พี่น้องเอ้ย ถามว่าเก่งบ่ ตัวนี้คือสานเป็นหื้อ ก็พอได้สานขังไก่เจ้าของพี่น้องเอ้ย มีได้ไปสานขายลางเทื่อก็ คันมันหลายก็มีคนอันมาถามซื้อก็พอได้ขายอยู่ได้พี่น้องเอ้ย ซุ่มไก่ช่วงอันเข้าเกี่ยวเข้าดอกใหม่ๆนี่โย เพื่อมีฝีมือก็ขี้คร้านสานพู้นแหล้ว มีแม่นขี้คร้านสานอย่างอื่นเขามาสั่ง ส่วนมากแล้วละสานเสื้อตะไก่เจ้าของ ซุ่มไก่เจ้าของ หาลางเทื่อลางปี เจ้าของขี้คร้านก็อันซื้อเขาคือกันได้พี่น้องเอ้ย เว้าง่ายๆ หาลางเทื่อเจ้าของขี้คร้านเนาะ ลางเทื่อเจ้าของขี้คร้านก็ซื้อเขาคือกัน อันนี้ก็ประมาณนี้แหละพี่น้อง เฮาก็ขัดไปเรื่อยๆ นับเส้น ซุ่มไอ้ของตะดุยนี่อายุประมาณ 28 เซนเนาะพี่น้องเนาะ 28 เซนตอกเนาะ ประมาณนี้นะครับเนาะ 26 ก็ได้แต่ตาละเยอะห่าง มันต้องไปเสริมอีกพี่น้องเอ้ย เฮาเสื้อ 26 28 แล้วเฮาไปเสริมอีก เสริมเวลาเฮาสานหึ่น เวลาเฮาก่อหึ่นแล้วสานหึ่นไปแล้ว คันมันห่างตาห่างเพิ่นก็เสริมเข้าไปเนาะพี่น้องเนาะ นี่คือวิธีการเนาะ ประมาณนี้แหละพี่น้องเอ้ย วิธีการสานซุ่มก็ได้มีนัยยะได้ทราบเลยดอก อันนี้ก็มาสานปันพี่น้องเบิ่งเนาะ ถ้าเกิดพี่น้องผู้เลิศสนเจอมาเห็นอีตาดุยเอ็ด เอ็ดนำลาว อันงมซาวและคอร์ด นี่งมซาวและคอร์ดได้พี่น้องเอ้ย ประมาณนี้เนาะ ก็ต้องฝึกพี่น้องเอ้ย คันผู้เลิศจะเป็นเนาะ ต้องฝึก ต้องหัด ต้องเบิ่ง เพิ่นเอ็ดในเลยในเลย ลางเทื่อมันก็มีได้คลิปสอน แต่อันนี้มีแม่นคลิปสอนเด้อพี่น้องเด้อ ผมมีได้เอ็ดคลิปสอน ผมมีได้เก่งปานนั้น เอ็ดบ่เฮอได้พี่น้อง เฮอพี่น้องได้เบิ่งว่า อันนี้คือวิธีการก่อหัวซุ่มไก่นะฮะ ประมาณนี้นะฮะ ก็ประมาณว่าเฮาสานไสของเฮาเนาะพี่น้องเนาะ เฮามีได้สอนผู้นั้นผู้นี้ดอก เฮาเอ็ดของเฮา เฮาก็เอ็ดไปตามภาษาที่เฮาเอ็ดเป็น เฮาเอ็ดได้ส่ำนี้ ถ้าเกิดว่าไปสอนผู้อื่นก็ โอ้ย ส่ำนี้ก็มาสอนหมู่เนาะ เพราะว่ามันระยะเนาะพี่น้องเนาะ เฮาเอ็ดบ่เนี่ยมีคลิปได้ลงอะนะพี่น้อง ผู้เลิศสนเจอแวะเข้ามาเบิ่งก็ขออนุญาตบาดคำเด้อ คันเจ้าเป็นก็ค่อยกัน ค่อยหักซ้ำนี้นะ แล้วแหละพี่น้อง อันนี้ก็คือเราเริ่มทำการเหน็บขัดหึ่นทรงรูปหัวซุ่มไก่ได้แล้ว บัดตะนี้เฮาได้ทำการนับเส้นทับและก็ทอด นับทอดเพื่อที่ละจัดเพื่อมันลงโตนะพี่น้อง เส้นซ้ายขวาซ้ายขวาทับกันเนาะพี่น้องเนี่ย นี่คือทำการได้บัดนี้ขัดได้บัดนี้พี่น้องเอ้ย ขัดไปซะก่อน ทอดอ้อขัด ทอดอ้อขัด นับจนมันลงโตได้ ถ้ามิซั้นเวลาสานมันระยะเนี่ยพี่น้อง เฮาต้องจัดอีกรอบหนึ่งพี่น้องเอ้ย มันเป็นไปนานได้ คันเฮาขัดไม่ลงโตเด้ โย่ บัดไปสานหมดละ มันละเป็นตาหัวพี่น้องเอ้ย บ้านเฮาอัน เฮาปลุกเนาะ เพิ่นว่าปลุก คลิปนี้เป็นคลิปก่อหัวพี่น้องเอ้ย ต่อไปก็จะเป็นคลิปปลูกเนาะพี่น้องเนาะ แล้วเฮ็ดให้พี่น้องเบิ่งอันประมาณว่ามีคลิปลงคู่มื้อคู่มื้อหั้นนะพี่น้อง มิได้เก่ง มิได้เพิ่นเลยดอก มิได้เป็นดอก หากเฮ็ด เฮ็ดพอเจ้าของได้ขังไก่เจ้าของ มิได้ซื้อส่งหั้นนะพี่น้อง อ่านคันเอกๆอยู่ คันเว้า เนาะพี่น้องเนาะ หลังจากเฮาตีหรือว่าเขาเรียกว่าเคาะเนาะพี่น้อง เคาะ คันไปตีบ่ได้เลย เคาะจัดเทื่อไม้มันได้ทีกันหั้นนะ เทื่อมันเฮากัน เทื่อมันลงตัว โอ้ย คันเนาะ ไก่ตีผู้ค้าก็ดี เนาะ เฮาก็จัดไม้ จัดเรียงไม้ เทื่อมันลงโต เทื่อมันเฮา เทื่อมันคี่มันโค้งกัน เว้าง่ายก็ดี เทื่อมันเรียงเป็นระดับ แล้วก็ขัด ทำการขัดอีกหนึ่งรอบ เช็คอีกรอบหนึ่ง ตัวเริ่มมันมิได้ เฮาก็ถอด ยับย้าย ขยับหากัน จนกว่ามันละลงโตได้พี่น้องเอ้ย ระหว่างนี้เฮาก็ทำการเช็คไปพร้อมว่า มันถูกไหม มันขัดไปถูกต้องไหม ถ้ามันขัดมิถืก มันก็มิได้ได้ ถ้ามันขัดมิถืก ยังคือว่าละไปเด้อพี่น้องเอ้ย ขัดละง้างละง้าง ขัดละง้างละง้างอีหลีเด้อพี่น้องเอ้ย วิธีการนั้นก่อหัวซุมไก่นี่ก็มิง่ายปานเลยได้ มิง่ายกับมิยากพี่น้อง สำหรับผู้สนใจเนาะ คันเอิกเอิกอยู่ ไก่ตะลุยก็ดี โอ้ เก่งขนาดไหน สานส่งแล้วนี่นะ เราออกไปเบิ่งอยู่ ไก่หนุ่มพี่น้อง ไก่หนุ่ม ไก่หนุ่มไก่ใหม่ รวมแล้ว 10 โต 10 โต ไก่หนุ่มเฉพาะปีนี้มันละเป็นไก่ชนจักตี เอ้ย จักโตว่าซั่น จักตีว่าซั่น โอ้ย เบิ่งเพิ่นขัน เพิ่นมาเบิ่งซุ่งเพิ่นน่ะนะ เพิ่นมาแล้วเพิ่นก็มาขันได้ เอิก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 เคือๆนี่นะพี่น้อง เนาะ ระหว่างนี้เราก็ทำการจัดเนาะ จัดแล้วก็งัดนะ อ้าว โตซอยเพิ่นมาแล้วพี่น้องเอ้ย บาดทีนี้ เอามาละแล้วบ่น้อ ซุ่งผู้ค้ามื้อนี้ หัวซุ่งผู้ค้าบาดทีนี้ อ้าว เอาบุญหลงมาแล้ว โอ้ย ตายแล้ว ตายแล้วพี่น้อง ตัวช่วยมาแล้วนะฮะ ตัวช่วยมาก็ไม่ได้ทำอะไรแล้วครับ ดม มากวน ตัวช่วยของเรามากวนแล้วตอนนี้นะฮะ โอ้ย มันละแล้วบ่มื้อนี้นะ อันก่อหัวซุ่งนะ คิดว่าเนาะพี่น้องเนาะ จัดไปพี่น้องเอ้ย อันลูกชายก็มาแล้ว ลูกชายมาแล้ว มากวนแล้ว เริ่มกวนแล้ว เริ่มกวนแล้ว บ่ได้เฮ็ดหยังดอก นี่เรียบร้อยพี่น้อง หลังจากเราจัดนะครับเนาะ ก็เรียบร้อย ต่อไปเฮาก็ละทำการ โอ้ บุญหลงก็นอนเฝ้านี่นะ เพิ่นว่ามานอนเฝ้าอีพ่อ เพิ่นว่า มานอนเฝ้าก็มานอนดอก หลังจากหั้นเฮาก็ทำการ เขาเรียกว่าดึง ดึงได้พี่น้อง ดึงเพื่อเส้นเตาะของเฮา หัวเส้นเตาะเสมอกันทั้งซ้ายทั้งขวาเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ยาวมาพอสมมาพาควรเด้อพี่น้องเด้อ ผู้ข้าขออนุญาตบาดคำ จบคลิปลงส่ำนี้เด้อพี่น้องเด้อ แต่ว่าก่อนจบก็เบิ่งการดึงเนาะ การดึงการจัดไปเรื่อยๆเนาะพี่น้องเด้อ ขอบคุณขอบมกขอบเจอพี่น้องป้องปายคู่คนที่แวะมาเป็นกำลังแรงมกกำลังแรงเจอ โดยยูเซอร์เนาะพี่น้องเนาะ หรือว่ายูเซอร์สตูดิโอเนาะพี่น้องเนาะ ขอบคุณมากมายที่แวะมาเป็นกำลังเจอ ต่อจากนั้นเราก็ทำการเริ่มขัดเส้นแรกนะ แน่ ขัดเส้นแรกได้พี่น้องเอ้ย ขัดเส้นแรก เส้นแรก เส้นที่หนึ่งครับ ในการเอาเส้นเตาะเฮามาขัดเนาะ นี่ดึง ดึงพี่น้องเอ้ย จัดแล้วก็ดึง จัดแล้วก็ดึง ประมาณนี้แหละพี่น้อง แต่ว่าตอนนี้ โตซอยมาแล้วพี่น้อง โตซอยมาแล้ว มีแล้วดอกมื้อนี้นะพี่น้องเอ้ย แต่ว่าแล้วเลยล่ะ อันหื้นหัวนะ เหลือไอ้สานเนาะนะ เอามาแล้ว กวนแล้วพี่น้อง เอากวนแล้ว เอาบุญหลงกวนแล้ว เอา มินิเอสเลยนะ นี่ เอา พอ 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 พี่น้อง บายบาย จบ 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 จบคลิปส่ำนี้เด้อพี่น้องเด้อ บายบาย